가까이 나이테를 보면은, 이 나이테를 보면은 이 나무가 한 80년 됐어요. 80년 됐고 육성이거든요. 이게 무게가 대단합니다. 두께도 대단하고 어느 정도 말라가지고 올라가기 힘듭니다. 이게 한번 잘라 보겠습니다. 쪼개 보겠습니다. 이걸. 이 도끼는 220V가 아니고 380V예요. 그래서 힘이 굉장히 좋습니다. 아직까지 쪼개지 못한 나무가 없었어요. 굼벵이 들어있네. 굼벵이 들어있지. 와, 이거 맛있겠다. 한번 먹어라. 응? 굼벵이야. 잘생겼네. 이건 무슨. 이거는 이제 소나무에 파고 들어가는 굼벵이지. 단백질. 빨리 먹어, 빨리. 엄청 짜신 것 같은데. 안 잘랐어. 굼벵이가 엄청 많아요. 굼벵이 집이네, 집. 이거 봐, 이건 꼭 드릴로 뚫은 것 같아. 드릴로 전기화잖아. 얘는 보면은 이빨도 조금밖에 없거든. 봐봐. 빨리 먹어. 보여줘. 먹는 거 보여줘. 먹는 거 보여주라고. 찍어. 먹는 거 찍어. 하나, 찍어. 먹어요. 찍으라고. 하나, 둘. 그게 막 얼마나 좋은 건데, 안 보고. 나는 옛날에 많이 먹었어. 지금 굳이 먹을 것도 많은데. 이 도끼가 두 가지가 있는데, 위에서 이렇게 내려오는 도끼가 있고, 날이 있고, 옆으로 미는 거 있는데, 위에서 내려오는 거